ये तुमको पता है लोता पता है, ये हमको पता है लोता पता है, ये ठाकुर के ना थोड़ी पता है ये लोता पता है। ওই হঠাৎ দেখ, হঠাৎ দেখ, শালা পয়লা বৈশাখের দিন সকালে উঠি একটা HD মাল বেরিয়েছি রে, মালটা তো সেই আছে। খবরদার জামা জামা করিবো না, তোর বাপে ঠেকে জামা জামা না। আর দ্বিতীয়বার যদি এখন জামা জামা করিস না, তাহলে যে পেটে ঢুকে দিয়ে এখন দোহরা বাড়ি গাড়ি। কি রে লোকটা, তুই বিছনাখান থেকে উঠিব না নাই, হ্যাঁ? আজি বিষুমার দিনটা, মানষে গিলা পানি মুথানি বিস্তির গছ ধরিয়া কুত্তি থেকে কুত্তি যাচ্ছে, তুই কি যা লাস্টে ডান্ডি গিলা আনিব? কি রে, উঠিব না নাই? লোকটা কালে সকাল উঠি খালি নল ডুরিটা করে হাতত নিকলিয়ে খালি চেঁচে পাত ধরিস না? কি হচ্ছে মোক কত ক? কেন তোর আজি ফর্ম নাই আজি কি? বিষুমার দিনটা পানি মুথানি বিস্তিলা কায় আনিবে যায়, হ্যাঁ? তুই কি দিন দিন ছাওয়া হসিস? আর আজি যদি এলা না আনিস, কত আনিব তে? যেলা মানষিরা চলিয়া যাবে, নিয়া টিয়া সেটা কিন্তু ডান্ডি আনিব। আরে, তোক সকাল উঠি খালি পানি মুথারি করে বিস্তি ওইলা তোক চিন্তা কার ধরছে। আরে, ওইলা পাবার নয় কি উঠছে রে? ঢেকিয়া না গোসলা আছে কি না, কচু না গোসলা আছে কি না, ঢেকিয়া ঢেকিয়া কচু টুচু ওইলা দি ছাড়ি দিমু। মোরা, তাড়াতাড়ি যাবো তে যা, পানি মুথারি বিস্তি করবানি না। নাহলে বিষুমার দিনটা কিন্তু ঝাড়ুটা দিয়ে তোক ঝাড়ি বাহারি। যাসু, যাসু, যাসু। হ্যাঁ লালটুরা, কোড়ে যাবো রে? আর তোর হাতে দিলে লতা পাতা না ধরি কোড়ে যাবো রে? আরে ভাই, কুচকে না, ওই গেনু ওই পানি মুথারি আর বিস্তি আনিবার না। তে শালা গিলা খালি একটা পানি মুথারি ডান্টিলাও কোনো থুয়া যায় নাই রে। ভাবনু কি, তে এবার আর লতা পাতা দিয়ে এবার আর সেটা দিন। আরে নালটুদা, তার বাদে তুই একটা ঠাকুরকে লতা পাতালা দিয়ে ঠাকুরক দেবো। তোর ওখানে কাণ্ড হোক রে। আরে জোলা, দেখছিনি? তুই জানিস মুই লতা পাতা দেছ, হ্যাঁ? তুইও দিছি পানি মুথারি, উমাও দিছে পানি মুথারি, আর হুমাও দিছে পানি মুথারি। হ্যাঁ, এ ঠাকুর কি থোড়ে জানে তুমি পানি মুথারি জায়গাত লতা পাতালা দিছু? তুই এককালে জোলা জোলা রে। কাউ বুঝে না পাবো না ঠাকুরকে আসি মোক থোড়ে দেখিবে বলে মুই পানি মুথারি জায়গা লতা পাতা দিছু। আরে দা, তোকে সেই বুদ্ধি রে। আমি বেকার এখানে সকালে উঠে ধরধরা ধরধরা এখন লতা পাতা করে বিস্তি খুঁজি বেড়াছ। আধা ঘন্টা মোর নিন গেল না, কতটা আগালে হয়, এখন মোর এখানে নিনতে এখন মাটি। তুই তো জোলা রে, দাড়ি দেখি মোর বাতাসে হইছে। আরে, ঘুগনি বানাইছিস তুই? বানাইছি অল্প স্বল্প করি। হ্যাঁ, এখন ঘুগনি খানে জায়গার দে, তুই কেকটা কেকটি নাগাইছিস দে, খোয়াবো তে কোনে কোন যাম। ঠিক আছে, আসিস, আসিস, আসিস। আচ্ছা, ঠিক আছে, মুই দুপুরে এলা আসিম, হ্যাঁ? হ্যাঁ। ঠিক আছে, যা, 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 হ্যাঁ, যা। কোড়ে গেল রে? আলা পানি মুথারি আর বিস্তিলা ধরি চুনিকা, হ্যাঁ। আরে, তুই রে কি আনিসি? তোক আনি করু মুই পানি মুথারি আর বিস্তি, তুই ইলা কি দিছিস? লতা পাতা? ইলা কি মুই ঠাকুরক দিন? ঠাকুরক দেওয়া যায় ইলা? তুই কি দিন দিন জলডং হাসিস? নাকি আজালা হসিস? দেখছি, মুই কেনে আজালা হম রে? আরে, একলে পানি মুথারি বিস্তি আনি কোনো শালা গিলা একটা ডান্টিটাও থুয়া যায় নাই। হ্যাঁ? अरे, ये तुमको पता है लोता पता है, ये हमको पता है लोता पता है, ठाकुर के ना थोड़ी पता है ये लोता पता है। বোকাচোদা, তোরটা কোনটা মাইয়া ঠাকুরক দেয় লতা পাতা দিয়া, হ্যাঁ? ধ্যান রাখনি? আরে হুচে রে, হুচে রে, অত সকাল উঠি আও না করিস তো। এইবার টাকালে লতা পাতালা দিয়ে দেখ কেনে। আর বার সালে তোকে আমি নেওয়াসি পাতা দিবি। কথা অমনি কথা। আর শুন কেনে, ঠাকুরক তাড়াতাড়ি দিয়া, আর ঘুগনি খান তাড়াতাড়ি যে আন দেখ কেনে। চাচ্ছে, চাচ্ছে, খালি খাই, খালি ভোকটা খালি পেটে তো খালি উঠে গেছে। মোরা, লতা পাতা গিলা আনি তুই ঘুগনি খাওয়া চান্সিস, ঘুগনি তোর পুটে ঢুকি দিম রে বোকাচোদা। कोई बात नहीं, তুই ঘুগনি আনিনি বাদ দে। কি হলো? না, পরেশা মাইয়া বৌদি কিচে ঘুগনি খাম। হ্যাঁ, না, যা, যা, যা। না, যে পরেশা মাইয়া একটা যায় খানা। হ্যালো, পিঙ্কি। কি রে, পহেলা বৈশাখে কি করেছিস? হ্যাঁ, তুই এলাও নিন পারি উঠি নাই? আরে, মুই তো একেবারে সকাল সকাল পহেলা বৈশাখে গাওটাও ধুইয়া শাড়ি পিন্দিয়া একেবারে বিড়ি পড়ছু। তাহলে মোর একেবারে সারা বছরটা পহেলা বৈশাখে না হলে আমি বেড়াইতে নম, আমি সাজিতে নম। ওই হঠাৎ দেখ, হঠাৎ দেখ, না, পয়লা বৈশাখের দিন সকালে উঠি একটা HD মাল বেরিয়েছি রে, মালটা তো সেই আছে। হ্যাঁ, এই মালটা একটা টাইল দিয়েছে মিলে, মালটা যদি পটে না, সারা বছরটা চিংড়ি পটে যায় নম। এক্সকিউজ মি, তোমার নামটা কি জানতে পারি? কেনে? মোর নাম নিয়ে তোর কাম কি? তোক না মোক সেই ভাল লাগিছে, তুই না সেই HD মাল রে। বলো তুই, মুই HD মাল। কিরে, কি বললি? মালটা যে মুখে চুমু দিছে রে, এলাও বিশ্বাস করে। হ্যাঁ, তো কয়? হ্যাঁ, ইস, জান নাকি? এ, যা, যা, তোকে দিবে, যা। কি হলো যে? বুঝিব ভালো, যা তুই। ওই, তুই বলে মোর বন্ধুকে চুমা দিল রে, ওকে দিব পয়লা বৈশাখের দিনটা, তুই সারা বছর মোর চেঙ্গি চুমা দিবে। মোরা তোক চুম্মা নাকি, হ্যাঁ? দেখ না, দেখ। মন যে আমার করিলি তুই। কিরে, চুম্মাটা কেমন লাগিল? সেই স্বাদ না? তোর বোকাচোদা, তুই তোর কাছে তা মন না করলো, কোনো না করো আমি, কেনু? হাই, কেমন আছো? তুমি কি ভালো আছো? জামা কিনি দে না, সবাই পয়লা বৈশাখে নতুন জামা কিনেছে, মোকে একটা কিনি দে না। খবরদার জামা জামা করিব না, তোর বাপের ঠেসে জামা জানে না। আর দ্বিতীয়বার যদি এখন জামা জামা করিস না, ডাকলিটা পেটে ঢুকে দিয়ে এখন দোবলা বাড়ি গাড়ি ধুম। বাবা, বাবা, মোকে একটা জামা কিনি দে না, সবাই পয়লা বৈশাখে জামা কিনেছে নতুন নতুন। হেই বেটি, তুই ইলা কি কথা কবা ধরছিস? দেখছি, মুই বলে কি থেকে কি করতে মোর জীবনটা শেষ হয়েছে, আ দেখছি, আ দেখ, আ দেখ। তোমার কোলে তো বিশ্বাসই করে না, আ দেখছি, দেখছি বেটি দেখ, মোর জামাটা কয়টা ফুটা আছে, গুনা আছে, গুনা। দেখছি, আর গোটা সাং সাং হুঁচে একটা জামা কিনিবার মুই দিশা পাছু না, আর তোমার পয়লা বৈশাখে নাকি জামা। দেখছি, আর এই জামাটা মোর এখন একা ডুম ডুম হোক, কানা এখন বড় বড় হোক, ওসার হোক কেনে, সেটা তোকে এই সামনে জেঠ মাসে তোর শালা আমি একটা নিয়ে দিম একটা ফরক। মাগর ঠে জামার জন্য মাগো কছে ডাকালি পেটত ঢুকি দিম। আর তোর ঠে আসে তুই কছে জামার না ফুটা লাগো না। দে তো দে, তোর জামাটা দে। কি করে? হে, এইবার তোর জামাটা ডং ডং ফুটা হয়েছে, এইবার মোকে একটা নতুন জামা কিনি দে। হ্যাঁ বেটি, তুই গুলো হদ্দ করে দিল বেটি। যে জামা মোর এখানে আরো 10 বছর এখানে নিশ্চিন্তায় গেল, সর্বনাশ করে দিল বেটি রে। ও হো হো রে।